কইছি। আর টেকা দিলাম না, এই দিলাম, দিলাম, আমার টেকা দিলাম। আচ্ছা রে বাবা, আমি তো কইরাম, ও তোর বাপ আইউক, আইলে দিমু রে বা, কিতা লাগি চিল্লাই রে, কছাই? ও, দেখলাম তোর বাপ আইরা, তুই এক কাম কর, লুকাই যা। লুকাই যা। খাড়া, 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 ভাই, খাড়া। ইয়া, আম্মা, আসো, আপনি। হ্যাঁ? ইয়াল্লা, তোমারে আজকে যে সুন্দর লাগে। ইয়াল্লা, পাম দিলেন না, চা কই? না, হাছাউ, তোমারে আজকে যে সুন্দর লাগে। তুমি আমার জানের জান, পরানেরই পরান গো, তোমারে না দেখলে আমি কেমনে করি বাঁচি গো। ও, বাঁচি গো। ইয়া, জীবন শরম পাইলাম, তুই কোন সময় আইলে বেটা? তা তোমার গান জানো, আমার তো ভালা লাগছে না রে বাবা। যে কণ্ঠ রে, একবার বকরি, একবার গাইছিল, আর ও উঠলাম রে বাবা। হুনলে নি? মাতিস না, মাতিস না, মাতিস না, তুই সবটা দেখিলাইছস নি, ও ভূতি তো আবার মানষরে কইও না, শরম। তে দেও, আমারে 50 টেকা দেও। তো আমি কেউটার কইতাম না, নাইলে কই মাইজিরে লইয়া তুমি ও বছর নাচরায় রে বাবা। ওই দিয়া রে ভূতি বারাক। হ্যাঁ? টেকা? হাসিমর মা? কিতা অইছে? আমার টেকা গেল কই, তুমি নিছলায় নি? ও, হুনো চাইন, মাতাইন বারইয়া যাইবার সময় আমি 100 টেকা খুঁজলাম, আমারে দিলায় না। আমি দেখছি নি তোমার টেকা? সব টেকা না তুমি পকেটো করি লইয়া গেছো গি? হ্যাঁ, লইয়া গেলাম তে আমার টেকা গেল কই? না পড়ি গেল রাস্তাত, আর দিলাছি? কিতা কইলে? রাস্তাঘাটো রে বাবা, তোমার টেকা পড়ছে না রে বাবা। তুমি মনে হয় আলার মারে দিয়াইছো। আলার মার লগে তোমার প্রেম। ই কিতা কইবে? আলার মা কি কইবে? এ, আমি তো ইগুরে চিনিও না। এরে, চিনি না কইও না, বুঝছো নি? আমার ফুয়ায় কিন্তু মিছা মাতে না। কিয় আমি মিছা কই, বুঝছো নি? আমি যদি মিছা মাতি না, ও কথা বললাম, আমার বাবা টাটা করিয়া বলুক। দূর যা, আমার টাটা বলা কেন? এ, আমি নিষ্পাপ মানুষ, আমি মরতাম কিতার লাগি? আমার টাটা করতো কেন রে, গুলো বুঝছো? এরে, তুমি যখন অত সৎ নিষ্পাপ, তে তোমার পকেটর টেকা কই? কইলাম, ওই টাকাটা দিয়া আইতো। নাইলে আমি তোমারে বান্ধি আর মাইজিরে কইমু ফিটাও, ফিটাইয়া তোমার মনর সাধ মিটাও, ও কইবু দেখায় না। আল্লার কসম রে পুত, কেউরে দিছি না, মনে কয় জেব থাকি পড়ি গেছে পড়তো। যাও ঘরো যাও, যাও ইনো আর কই। ওই, ওই ঘরো যাও রে বাবা, ইনো বেলা লাগাল কাটাই দিলে, দেখো বালিশর তলে উঠলে ভালো যাই যাই। আমি লই দিগো ভাই, তুমি বান্ধি কই নবি, আর আমি আচ্ছা রে বাবা। কই? এক পাগলরে লইয়া আছি, দেখো এবলাইও। P P, পা, পা। এই, এই সাবান। ইতা কিতা? হ্যাঁ, দূর, ইখান কত টেকার দেখরে আনি, ডিস্ট্রিক্টে নিয়ে নামে, এক কাম কর। আমার ঘরে দি উঠ। উঠবে, উঠছস নি? আল্লাহ, আল্লাহ, ই কি পাগল রে বা? ইতা কিতা? অনো বও, মাইনষে দেখলে কিতা কইবো? দূর হাগলার বাচ্চা, কইছলাম গিয়া ইলা মানে পার্ক থাকি চক্কর মার। পার্কো অখান লইয়া? ওই নি, এ রে হুন, ইখানরে তুই কিতা মনে করছস? এ রে, কুনু জিনিসরে ছোট করি দেখতায় না। ইখানর নাম অইছে কি ড্রেস করল্লা। 25 লাখ টেকার দাম। তুই উঠ, দেখবে কই থেকে হইলিয়া যাই। পি, পি, পা। আমার জীবনটা একবারে শেষ। ঔষধে তারে বালা করতে পারলো না, আমি পারমু কিলাখান? অখান বুলে কিতা করলা? এই, এই, ডাক্তার কিতা কথা, পাগল খানা। ও বাবা, ও বাড়ি চাচি কইছইন তুমি যাইতা এক চক্কর। কোন বাড়ি? ও বাড়ি চাচি। হ্যাঁ, বুঝিলছি, বুঝিলাইছি। আমার যে বাজার ব্যাগ বই, ইটা, আইতে সময় টেকা দুইটা দিতা, ইটা তো আমি নাই, বুঝছেন নি? আমি আমার হবেসত লাগি দিমু। রাস্তা মুখে আটি আটি পা পা, আটি আটি পা পা করিয়া যাইবো নি, তে বা তো 2-4 টেকা পাইলি। আচ্ছা, বা তুমি নাচিয়া নাচিয়া কথা কইরা। পি পি পা। তোমার ইটা বন্ধ করো, একটা মাইনষে দেখলে কিতা কইবা? তুই কারে কিতা কইরে গো মাই? অতা তাইন বুঝইন না কিতা? এই! যাও, যাও, গিয়া আনো না কেনে বাজার গেছিন? তোর বাপরে পাঠাই দে, তোর বাপরে পাঠাই দে। ইটা তো আমি আর না কইলাম না। আমি প্রতিদিন অখান থাকি বন্দর যাইমু, বন্দর গিয়া তোমার বালা টিকে চক্কর কর দিয়া, বুঝছস না? আবার অখান আইমু। পাক্কা টেকা মিলি যায়, রাস্তাত মাঝে ফালাই ফালাই যান, বুঝছস নি? আর তান বাজার ব্যাগ বইয়া লইয়া ইলা কান্দে বার করি, "আ বুয়াই, আ বুয়াই" ডাকিয়া দিলা। আমারে দিলে 2 টেকা, আমি কিতা শিশু নি, ফিডার খাই নি গো? আচ্ছা, ঠিক আছে, বাজারো আনাত যাওয়া লাগতো নায়, আর কুনুদিন রাস্তাত যাতে টেকা তুকানিও দেখি না। কেনে গো? কেনে? রাস্তাত টেকা তুকাইলে তোর সমস্যা কিতা? তোর কুন বাপে ইগুন টেকা ইগুন তুকাইয়া নিত? আমারও বয়স, বুঝছস নি? 15 টেকা ঋণ আছে, কিন্তু মারতে অইবো, মারিয়া তো মারতে অইবো। ই পাগলামি না করিয়া কাম কাজ করো না কেনে? তে তো টেকা পাইলায় নে। কি বলিলে মা তুমি? আমার বংশের কেউ কাজ করে নাই, আমি কি জন্য কাজ করব? আচ্ছা। আমার সবাই ছিলেন জমিদার, আমরা হলাম আরবি বংশের মানুষ। আবু লুলু আল মাজলুম নাই, বুঝছস বেটি? আচ্ছা, ঠিক আছে, বন্ধ করো। হ্যাঁ, বন্ধ করো। করো, যাও। তোর বালা না লাগলে তুই যা। দেখো, দেখো, ই কিতা লাগাইলা আব্বা? কেনে বেটি, তেলেং তেলেং করলাম, বেলেং বেলেং করলাম, এনজয় করলাম। বুঝছস, দরকার লাগে নাচ। তোমার বিয়ার সময় বাবা এলা নাচমু। আইলা গো নয়া দাম নাচ মানে না তারা। বিছানা বিছাইয়া দেব, বুঝছস? তেলা কোনটা নেবে তোর বাপর গান ইটা? ইয়াল্লা গো মাই, আমি ইনো থাকলে না নি, আমিও পাগল অই আমারও জিন্দেগি শেষ, শেষ পাগল। দূর, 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 তোমরা ই গান যদি বালা না লাগে, আমি আরেকটা গান গাই। तुझे देखा कोई जना सनम, प्यार होता सनम, तुझे देखा कोई जना सनम। এ, সবাই না। এই, এবার দেখি যা, একটা নয়া ডান্স আইছে, এবার আছে, দেখি যা। এই, মডেলিং লাগের নি? এই, সবাই না। এই। বাবারে তো কাম লই যাইছি। ও, দেখবায় কিতা করতাম পারি। তাই তো খবরও জানে না বাবা, তাদের কাম লই যাইছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে উঠো রে বা। কিতা রে আব্দুল হাসিম, কুনতা কইতে নি? ও তো উঠে দিতে না। কইতাম চাইরাম কম দামর মাঝে এগু কইনা দেওয়া যায় না নি ভাতিজারে? বিয়াখান করিলাই। বাবারে, কম দামি কুনু প্রোডাক্ট আমি বেচি না। ও দেখ, ফকিরর লাখান ঘুরের, কুনু কামর না। আহা, ইগু ভাতিজা, তার সামনে শরম দিও না রে বা। ও তো তাই, শুনাও শুরু আর বা। তোমার বিয়া করতায় না নি বা তুমি? বিয়া তো করতাম বা, অইলে টেকা পয়সা তো আমার কম। সমস্যা নাই, তুমি দিবায় অর্ধেক টেকা আর আমি দিলাইমু অর্ধেক টেকা। এরে, চলো, যৌথভাবে এখান বিয়া করিলাই। ই কিতা কয় বে? ইলা অইবো কিলা? এক বিয়া, চাচা ভাতিজা উদ্ধার অইমু কিলা? উদ্ধার অইমু কিলা? ইখান তো আমি জানি না। ও বা চাচাজি, তুমারে কইরা হুনো। এরে, ইলা কুনু সিস্টেম আছে নি? একটু চিন্তা করি, দম ল। কিওর চিন্তা বেটাইন? তুমরা দেখি আমার ব্যবসা নষ্ট করলি। দূর রে বাবা, ব্যবসা নষ্ট অইতো রে। আমরারে লইয়া তো তুমার ব্যবসা শুরু। আমারে লইয়া ব্যবসা করলে চিন্তা আমি করমু। রমজান কার হালা রে? আহা, বেটারে আউক দিও না। তুমি আমার লগে মাতো রে বা। তোর লগে মাতিতাম। তুই তো হালা থাকি বেশ বালা নায় রে। ও বা, ঘটক ভাই, তুমি হালা কইও না, হালা কওয়ার কুনু চান্স নাই, আমার কুনু বইন নাই। তবে আমারে দুলাভাই কওয়ার একটা চান্স আছে। আমি এখনো কিন্তু বিয়া করছি না। এই, এই, বেলাইনে যাইস না বেটা, আমি অইলাম তোর চাচা। এ রে উঠো, তে তুমি লাইনো আও বুঝছো নি, দেখো আমরার যদি কুনু ব্যবস্থা অইবো নি। আচ্ছা, ক, কুনু পছন্দ আছে নি তোর? আমার পছন্দ আছে, আমার পছন্দ অইলো কিতা জানো নি, আমরার মনাই চাচার ফুড়ি সুমনা। ও হালার হালা রে, তুইও মনাইর ঘরো গিয়া মরছত নি আমার লাখান? শুনো দুর্গা, তুমিও কিতা সুমনারে পছন্দ করো নি? না রে, মনাই মিয়ার বউরে আগে পছন্দ করতাম, অখন না রে বা। দম লও, অত দিনে পাইছি আসামি। মনাইর চালো মারো তুমি ইটা, আর হে আমারে দৌড়ায়। বালা করছে। আব্দুল হাসিম। Yes sir. এ হাসিম, রমজান ওগুরে ধাক্কা মারি ফালাইয়া আমার লগে চল। ওই, চল। ধরো, ধরো, চল। আয়, আয়। দেখরায় নি হালত। আচ্ছা, এক ব্যবস্থা নিরাম। আর পাইতায়, পাইতায় নায়, কুনবায় গিয়া গুটি খাইয়া কুরচি মুরগর লাখান বই থাকছে। কিতা করবায়, তখন তুকানি তো লাগবো। আর মিলতো নায়, আর মিলতো নায়, আর। ইলা রাস্তাঘাটে খালি গপ করতায় নি, আর বাড়িত কইতায় না নি? তুমি আমারে কিতা মনো করছো? আমি অলাউ খাসা নি? হুনো, আমি আমার বাড়িত কইয়া রাখি দিছি, ইতা লইয়া তুমি চিন্তা করিও না। রাখি দিছো? কুন সময় কইছো? আমারে তো কইলায় না। এ, তুমারে কইলাম না, সবটা কিতা তুমারে কইয়া করা লাগবো নি? তে কইবায় না নি? কইলাম নু তুমারে কতদিন যে যেতা করবায় আমার লগে আগে পরামর্শ করবায়। বাবা, এখনো বিয়া অইলো না, অখনো তুমারে সবটা কইয়া করা লাগবো নি? ইয়া মালিক, ই তো দেখলাম সুমনা। এই ফুয়া, তুই আফজল, তুই ইনো কিতা রে? না, চাচা, এমনেউ একটু গপ করাম। অত সুন্দর ফুড়ির লগে কি গপ কররে দেখরায় নি, গুয়ামুড়ির লাখান, এইগুর লগে তোরে মানাইবো নি? হাসিমর লগে মানাইবো নি ওগু? ফুড়ি সুন্দর আছে। মাই গো, শাকালাকা বুম বুম। ও চাচা, আপনারা ইতা কিতা মাতইন? ইতা পারে না, ইতা কিতা মাইনষে রাস্তাঘাটো কয় নি? মাই গো, বেজার অইও না। তুমার চাচায় মাতইন নু অলা। আমরা কি চাইরাম হাসিমর লাগি তুমারে নিতাম গি রে ফুত। হাসিমর লাগি নিতা গি নি তাইরে? দেখউক্কা, তাই নি আগে রাজি অয়। এ মাতিস না, তাই মানতে অইবো। তুই কি ঘুরে 10 টেকার ফুয়া? বিশাল জ্বালা ফালইন আমার ফুয়া, এলা ঘাস পানি খাবাইয়া ফালবো। নানি গো মাই, তুমি রাজি অইতাই অইবো 101 বার। ও চাচা, আপনার গেছে কিতা গাই বলদ কিচ্ছু লাগে নি? কইরা বিশালর লাখান ফালতো। হকলতার ধরে ফাতার বান্দর ফুয়া, তুই আমার মাঝখান থাকি যাগি, তোরে দেখলেউ কিতার লাগি আমার কিরিম কিরিম করে। নানি গো মাইজি? আমি ইতা জানি না রে বাবা, তুমি তাইন কই যাইতায় যাওগি, আমারে বিরক্ত করিও না। ও হুনো আমার মাইজির মাতে রে, 2 দিন বাদে নানি আমার বউমা অইতায়, বিরক্ত করিও না, বুঝছো নি? আগে পরিচয় অও চাচার লগে। ওই, ওই বেটি, কয়দিন বাদে আমার ফুয়ার বউ অইবায়, দোয়া আশীর্বাদ নেও, তুমার ভালা অইবো বেটি। জি অয়, জি অয়, সময় আইলে দেখা যাইবো। জি অয়, এখন আল্লার মুখা চাই, আপনারা কই যাইতা আছলা? নারে নারে আটি আটি যাউক্কা গিয়া। আপনারা থাকউক্কা, আমি যাইরাম। ইয়াল্লা, যাই, ইয়াল্লা, ও বেটি, হুনি যাও, হুনি যাও। ও বেটা, তুই যাগি তা। যা রে যা। আপনারা তো আরে বাবা, তুই যাগি। এরে, ও ভাই, সামনে আমার হাসিমর লগে যে সুন্দর যাইবো। দূর বেটা, যাগি। দূর বেটা, যাগি রে গো মাই, তুমি নানি, তুমি নানি, এর একবারে পাক্কা আমার হাসিমর বউ লাগে। আপনারা ইতা কিতা শুরু করছইন? ওটি তোমার হউরে হাছা কথা কইরা। মাই গো, আমরা হাসিমরে তুকানিত বারইছি। দরকার অইলে হাসিমরে আরোখান তুকাইতাম নায়। তুমার কিতা কিতা লাগবো কও? অউ মুহূর্তে বাজারো যাইমু, going to market. আমারে বিদায় দেউক্কা, আমার ইতা কিচ্ছু লাগতো নায়। আহা, মাইজি, তুমি মানতে হবে, বুঝছো নি? তুমার হরিয়ে কত মায়া করি তুমারে ধরছইন। আবেগ বুঝো, বিবেক কাজো লাগাইও না সকল সময়। ইয়াল্লা, আমি তো মায়া দিতাম পারতাম না, তাইলে মায়া রাখো। চলো, চলো। ইয়াল্লা, ইয়াল্লা। মালিক গেল গি। ফল মারি গেছে গি ফুড়ি। তুমি ধরতে পারলা না, অত বড় গাইলা বেটি অইয়া। আচ্ছা, এমনে ওর ফুয়ায় আনবো নে। আচ্ছা, আনবো নে। অখন কিতা করতে? হিগুরে কই যাইতা? ও ভাই, ও ভাই। হাসিমরে গিয়া তুই আনজো। আচ্ছা, বালিবার বাড়িত গেছে নি দেখতে আইছে, ও ভাই। আয়, তোরও জীবনর পয়লা বিয়া, আর আমার জীবনর পয়লা ঘটকালি রে বা। আচ্ছা রে বা, দোয়া করো রে বা। আও, আও, আও। ও মনাই ভাই, মনাই ভাই। বারো, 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 বারো। ইয়াল্লা। হাসিম ভাইসাব নি, আত্তাফুর আলী চাচা, কিতা বা? ইটা কিতা বাজে? বালা নি বা, শ্বশুর আব্বা? আরে ভাই, বালা আছি। হ্যাঁ? কিতা কইলে হেরে দিয়া শ্বশুর আব্বা? তার মানে কিতা কইতাম রে বা, হাসিম ভাই? ভাই নায় বা, আমি তুমার দামান, বুঝছো নি, আমি সুমনার জামাই। হে বেটা, মুখ বন্ধ কর, বেয়াদ্দব। আত্তাফুর আলী ভাই, তুমি ইগুরে লইয়া আমার বাড়িত আইলায় কেনে? পেশাগত কারণে আইছি। আমি অইলাম ঘটক তফুর আলী। আব্দুল হাসিমর লগে তুমার ফুরিরে বিয়া দিতাম চাইরাম। অসম্ভব, ই বিয়া জীবনেও অওয়ার নায়। হেই, হেই, stop your mouth, ওর তুতা। বিয়া অইতো না কেনে গো, হে? বিয়া অইতো না কেনে? আব্দুল হাসিম আমার ভাইগু দেখতে কিতা অসুন্দর নি, দেখছইন কত সুন্দর বেটা। হাছা কথা, তাছাড়া নানি আমি নগদ মোহর দিয়া বিয়া করমু। অখন দিতায় কিনা, আমার গেছে 17 টেকা আছে। হ্যাঁ? 17 টেকা? ও সুমনার মা তফুর আলী, আইজকাইল কিতা মানষে 17 টেকা ফাড়ো লইয়া আটে নি? আমার ভাইসাবে যে ফাড়ো লইয়া আটরা। ইখান যখন বুঝতায় পারছো, তে বিয়ার দিন তারিখ ঠিক করিলাও। তফুর আলী ভাই, তুমিও দেখি পাগল অই গেছো গি। হাসিমর লগে আমার ফুড়ি জীবনেও বিয়া দিতাম নায়। হেই, হেই, তুই বিয়া দিতে আর না দিতে কিতা, হে? ফুড়ি আমার, আমি আব্দুল হাসিমর লগে আমার ফুড়িরে বিয়া দিমু। নগদ মোহর 17 টেকা। ইতা কুনু সমস্যা নাই। এরে হুনো, নগদ 17 টেকা নানি, আমি অখনউ তুমারে দিতাম পারমু, আমার ফাড়ো আছে। কিতা? বিয়ার মোহর 17 টেকা? তে আর কত দিতাম গো, সুনাউদ্দিন ফুড়ি? 500 টেকা দিলে অইবো নি? না, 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 হাসিম ভাই। আমি 500 টেকা মানি না, হাসিম ভাই, বুঝছো নি? এরে হুনো, আমার এই 17 টেকার দরকার। আমার গেছে নানি একজনে 15 টেকা পাইতো, আমি 15 টেকা অউ বেটার ঋণ মারমু, আর 2 টেকা আমার খরচ করমু, আমারও দরকার আছে পার্সোনাল। আমার আপত্তি নাই, অত বুঝো না। বিয়া কোন দিন, দিন তারিখ ঠিক করলে বেটার লগে। হ্যাঁ? বিয়া? বিয়া নানি? বিয়া আগামী শুক্রবারে রাইত অইবো। দিনো আমি পারতাম না, দিনো আবার আমি রাস্তায় রাস্তায় পয়সা তুপাই। দেখি কেউ টেকা ফালাইয়া গেল নি রাস্তাঘাটো। ওকে, শুক্রবারে রাইত অইলো গিয়া বিয়া। হাসিম, চল আমরা গিয়া সবতা রেডি করি দিমু। শুক্রবারে আমার বাড়িত যারে দেখমু, কচুর লাখান ছেদাইয়া কাটমু। ও, নো বাবু, নাই শ্বশুর। তুমার বেটির মাত হুনো। অখন কথা না, বেটিরে কিতা কইতাম? ও বা হাসিম, বেটি তুমার হরি, বেটির কথার উপরে তুমি কথা কইও না। এই বেটা, ও বা মাতরে নি, বড় অইয়া যাইতে না দল অইতাম। আহা, মেহমানর লগে মানষে অলা মাতইন নি? ও বা, তফুর চাচা এক কাম করো, তুমি আমার আব্দুল হাসিম ভাইরে লইয়া নিয়া আইও, আইয়া লইয়া নিয়া আমার ফুড়ির লগে বিয়া দিমু নে। ভাই, ভাই, ভাইসাব রে বা, ও ভাইসাব, তুমি আমার ফুড়ির কি জাত মিলামিলি? কি জাত মিলামিলি? শুক্রবারে দেখমু কে বুয়ায়। কে বুয়ায় দেখমু শুক্রবারে। বহুত দিন আমার ভাইসাব রে, ভাইসাব, ফুড়ি বিয়া দিমু তুমার গেছে ভাইসাব। চোখে যে মনে কথা বলে, চোখে চোখ রাখা শুধু নয়, চোখের যে ভাষা। কিতা বেটি সুমনা, তুমরার তো খবর আছে বেটি। কিতা চাচা খবর? খবর অইলো গো মাই, আব্দুল হাসিমে নানি তোরে পছন্দ করে, আর তফুর আলী পছন্দ করে তোর মারে। ছি, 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 ইতা কিতা কও বা? তুমার মাথা ঠিক আছে নি? ইতা কিতা কস বেটি? মাথা ঠিক আছে করি তো খবরটা জাগা মতো পৌঁছাইতাম পারলাম। অইছে, অইছে, অত মাত না। রমজান চা, বালা মুখে কইরাম, তুমি কই যাইতায় যাওগি। এই ফুয়া মাত না, গাঁও ডাকতে আমি দলা করিলিমু, অবো তো কাম। এই, গাঁওয়ালা ডাক দিতাম। ও গাঁওয়ালা কই গেলায়? আল্লার দোয়াই রমজান চা, তুমার মুখখান আল্লার দোয়াই বন্ধ করো। তুমি অখন কিতা কইতা চাও, একটু কইলাও, কইলাও। আমি কইতাম চাইরাম, এই মুহূর্তে গিয়া তুই হাসিমরে আর তফুর আলীরে খুন করিলিছ। হ্যাঁ? দিলায় রে বা রমজান চা এক মাত। তুমি তো জীবনে বিয়া করছো না, বুড়াও অইগেলায়। অখন চাইরায় আমি খুন করিয়া যাইতাম গি জেলো, বিয়ার নাম আমার মুছি যাইতো না নি? দেখরায় নি, খেসমা ফুয়া খালি বিয়ার কথা কয়, দুনিয়াত আর কুন্তা নাই নি বেটা তোর গেছে? চাচা রে বা, মাথা ঠান্ডা করি, তুমার গেছে দুই আত ধরি কইরাম, তুমি কই যাইতায় যাওগি, খানো খাবে। আমি কই যাইতাম? আমি অখন তারার বাড়িত যাইমু, গাঁওয়ালার গেছে যাইমু, গিয়া কইমু তারা তফুরর আর হাসিমর বিচার করতো। আমি একটা জিনিস বুঝি না রমজান চা, তারা কুন দুষটা তুমার গেছে করলো যে তুমি তারার পিছে লাগছো? অনো কইলাম বেটা, হাসিমে বিয়া করতো সুমনারে, আর তফুর আলী বিয়া করতো মনাইর বউরে, এন মানিয়া নেওয়া যায় নি? ছি, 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 ছি। চাচা, তুমার আল্লার দোয়াই লাগে, ই মাতটা আর মাতিও না, হুনতেউ শরম করের। ছি, ছি, আমারে দিয়া কিতা অইবো বেটি? ইতা গেছে গি তোর মারে আনাত, তোরে আনাত, হি? তুমরা অনো খালি বইয়া গপ করলে অইবো নি? বুঝিলাইছি। আমরা ইনো বইয়া নাচি, না মাতি, না গান গাই, তুমার সমস্যা। আমরা কিতা করতাম তুমার খিয়ালো? গিয়া অনো মাইর করতাম নি? তার এক কাম করো, তুমি অনো থাকি যাও, আমরা অন থাকি হরিয়া যাইগি। ও, তো বেটা ঠিক কথা কইছস, হি? তুমরা সকাল যাও তারার বাড়িত, দুইগু যাইবা তুমরার বাড়িত, গিয়া লগে গুন্তরে বান্ধো, আর আমি গাউআলার গেছে যাই, গিয়া খবর কই। জি অয়, জি অয়, জি অয়। ইগু তো আপনার কামউ। গাউআলারে কওয়া, অনর কান হনো, অনর কান হনো। ইগু আপনার চরিত্র। আপনে গিয়া কউক্কা, আমরা আমরার বাড়িত যাইরাম। ও ফুত, তুমি তো বেশি লাম্বা মাতিলে। যাও তো, যাও তো, বাড়িত যাও তো। আনাইলে আপনে আগে যান। আমি আস্তা গাউ দলা করলিমু তুমার উপরে অখন। না, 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 আপনে দলা করা লাগতো না আমরার উপরে। আপনে আগে যাউক্কা, বাদে আমরা যাইরাম। আমি যাইতাম নি? ও গাউআলা। আচ্ছা, আচ্ছা। এ, ফট করি যাও, ফট করি যাও। যাও, কিছু সমাধান করো। যাইরাম, যাইরাম, যাইরাম। কথাবার্তা ঠিকঠাক মতো। একবারে 100% থাকো বেটা। ওই বা, কিতা অইছে? তুই কই আছলে? ইলা যাও ওরে। কিতা রে, আব্দুল হাসিম, বিষয় কিতা? বড় খুশি খুশি অইয়া তফুর আলী ঘটকর লগে ঘুরাইরা। বিষয় মারাত্মক, কইতে একটু শরম লাগে। ও তফুর আলী চাচা, তুমি একটু বর্ণনা করো। বিসমিল্লাহির রহমানির রহিম। আগামী শুক্রবারে 17 টাকা মোহরানা সাব্যস্ত করিয়া আমার প্রথম বিয়া ধার্য করা হয়েছে, এতে আপনাদের দোয়া চাই। কিতা, কিতা? 17 টাকা মোহরে বিয়া তুমার না আমার মিয়া? না, ই বিয়া তুমার, এতে কুনু সন্দেহ নাই। তে আমার কওনুয়া তুমার প্রথম বিয়া। বাবারে, আমার প্রথম বিয়া বলতে আমার ঘটকালি জীবনর প্রথম বিয়া শুরু করলাম। টাটা ফালাইছে, তার ই বিয়াও টিকতো নায়। এ হারামজাদা তফুর আলী, উঙ্গা বাট্টি লঙ্গিরি ফুয়া, তোরে কিগিয়ে কইছে রে আমার আব্দুল হাসিমর বিয়া তুই ঠিক করতে? এরে, তুমি ইতা কিতা মাতো? বেটায় যেখান করছইন, ইখান তো ভালাউ করছইন আমার ফুয়ার লাগি। হাছা কথা, ও অতদিনে পারতো না, তুমি আমার একটু বউ মিলাইতায়। অখন ইয়া দিলে চাপালি, নেন গুয়াইছি। হাসিমর মা, কিতা করতাম? পাতলা পাতলা আতাইলিতাম নি তুমার বিলকিস ফুয়ারে? এরে, এছাড়া আর তুমি কিতা পারো? খবরদার আমার ফুয়ার মুখা চউখ তুলিয়া চাইও না। খালি চাইয়া দেখইন না কেনে, চউখ খুলিয়া আতো লই আইমু। না বা তফুর চাচা, এটা হুনো। আমি বাঁচিয়া থাকতে না, তুমি আমার বাপর বিচার করতায় পারো না। অখন আমি বাঁচিয়া আছি বা, মরছি না। কিতা কইলে গো লকুশ ফুয়া, তুই আমার বিচারি নি? হাসিমর মা, জানে কর তুমার ফুয়ার গর্দনাত নানি ফাল মারি গিয়া বই যিতা। এরে, থামো, ইখান তুমার বাড়ি না, ইখান রাস্তা। ওই যে, এরে হুনো, রাস্তাঘাটে নানি বিয়া শাদির মাত মাতইন না, ইনো ফালাফালি করইন না, ইতা বাড়িত বইয়া মাতইন। তোর বিয়া নানি রাস্তাত ঠিক করিয়া আইছি, এর লাগি তফুর আলীর প্রথম বিয়া ক্যান্সেল। ও বাবা, রাস্তাত কার লগে বিয়া ঠিক করছো বাবা? মনাই মিয়ার ফুরি সুমনার লগে light camera action বাবায় মাতিয়া আইছি। আমিও তো মনাইর ফুরি সুমনার লগে তার বিয়া ঠিক করছি। আল্লাহ রে আল্লাহ, হতভাগা আগে কইবে নানি, তফুর আলী হতা লাগাবে। আইলা রে নয়া দামান, আসমানে রে তেরা, বিছানা বিছাইয়া দিও, চাইল ধানের বেড়া দামান। বুঝলাম, অত দেরি করে কেনে? হাসিম ভাই ইতা তো আইলে আইতে, তো লেট অওয়ার তো কথা না। দেখলেন দিরমিন্দি দেখা যায় না। শাবানা, শাবানা, শাবানা। দেখো, ভালো নমুনা। তুমি টেলিফোন আনো, টেলিফোনটা আনো, তারারে একটা কল দেই, অত লেট কেনে করেন তারা? ধরো। ভাঙ্গি ফেলাই দিবে, বেয়াদব, ও না। লাস্টে কত আছে? 1950। এই যে এক। ক্রর, ক্রর, ক্রর। আপনার নম্বরটি ব্যস্ত আছে। কাটিয়া দিলে। ও আব্বা, কিতা অইছে? ইনো কিতা করো? হ্যাঁ গো মাই। আর দি কিতা করো? ও তারা আইতা আছলা, অখন ফোন দিলাম তারারে। ফোন গিয়া হামার না, খালি দেখার ব্যস্ত আছে। তে অখান দি তুমি ফোন দিতায় নি, ইটা ফোন নি? একটা আমার ফোন না নি বেটি। টেলিফোন। হায় রে হায়, এ বেটি। 17 গু টেকা লইয়া আমার হাসিম ভাই সাব আইতা আছলা, বুঝছস নি? অখন আমি বিশাল চিন্তাত পড়ি গেছি যে অত পয়সা লইয়া আমার বাড়িত আইতা, অত লেট কেনে করইন? না, রাস্তাত থাকি ডাকাইতে লইয়া গেল গি পয়সা গুনতে। ইতা হাসিম উসিম ভুলি যাও। আব্বা, তুমারে আমার দুইটা কথা কওয়ার আছে। কওছাইন গো, কিতা কইতা চাইরায়? আব্বা, আমি আফজলরে বালা পাই। হ্যাঁ? ওই, ওই, ঠিক আছে। আফজলে কইছে 5 লাখ টেকা আমার ফুরিরে কাবিন দিবো। কিতা? 5 লাখ টেকা? এই, 5 লাখ টেকা দি আমি কিতা করতাম? আমার হাসিম ভাই উঠিয়া কইছইন, 17 টেকা দিবা কাবিন, বুঝছো? 15 টেকা দি ঋণ মারমু, 2 টেকা আমার পকেটো রাখমু, বুঝছো? ও পাগল রে, তুমি 5 লাখ চিনো না, 17 টেকা চিনো। এই, কই 5 লাখ টেকার, কই 17 টেকা। হিসাব আছে, হিসাব বুঝছস? আব্বা রে বা, আন্তাজি চিল্লাইও না, আমি তুমারে 17 টেকা দিমু, অইবো নি তুমার? না, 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 হবে না। আরে, তুমি যদি বাবারে যদি 17 টেকা দেও, তাইলে তো তুমি মায়া করি দিবায়। আর আমার হাসিম ভাই উঠিয়া কইছইন আমারে মহারানা হিসাবে 17 টেকা দিবা। তুমি তো আবার মহারানার টেকা দিতায় নায়, হাসিমে মহারানার টেকা দিবো। হাকিন তোর আমার দরকার। এরে, এরে, খবরদার, আর পাগলামি কইরো না। বউত উচ্চ বাচ্চ সহ্য করছি তুমার। আমার জীবনটা অতিষ্ঠ করিলাইছো তুমি। হ্যাঁ? হেই, ইখানো তোর জীবনর আইলো গেলো কিতা? 17 টেকা কইছে আমারে হে দিবো। তুই ইখানো তোর জীবন আনিয়া জড়াইরে কেনে, বুঝলাম না গো। বুঝলাম না। আম্মা, আব্বারে কিতা আজকে ঔষধ খাওয়াইছো না নি? ঔষধে কাম করে নি তুমার বাফর? এই মায়ার পুরি, কি চালাকি করো, আমাকে পাগলার ঔষধ তোরা খাওয়াবে না? হবে না, হবে না, হবে না, আমি পাগলার ঔষধ খাবো না। পাগল তোমরা দুইটা মা পুরি, আমি পাগল না। ওই, অইবো কিলা? অখন থাকিয়া তো আমিও বুঝরাম, ই ঔষধে তুমার কাম আইতো নায়, তুমার অখন থাকিয়া বাইন্দাও থওয়া লাগবো। কি বলেছো? আমাকে তুমি বেঁধে রাখার হুমকি দিয়েছো, শাবানা। আমি এই মুহূর্তে থানাতে ফোন দিব। হ্যালো, ওসি সাহেব, আমাকে বাঁচাও, আমাকে নির্মমভাবে আমার বউ বেঁধে রেখে ফেলেছে। আর কত পাগলামি সহ্য করতাম? আয় গো মাই, আয় ঘরো আয়। জীবন একবারে শেষ, ছাই অই গেছে। শুনেছেন আপনি? হ্যালো, আচ্ছা, আপনি তাড়াতাড়ি আসেন, আসেন। না, আমার জীবন ইতার কাছে সেফ না। আমি ঘরর ভিতরে হামাইতাম। আজকে মুরগার কুট্টি থামাইমু। আমার তোরা জাগা দিবায় নি তুমরা। অখন ভিতর দিকে হামানি যায়। মাতিও না হাসিমর মা, ইতার মাত তো পুরার হাসিমে নানি কুন্তাও করতা পারতা না, ইতার মাত কথা আমার বিশ্বাস অর না। তুমি কিতা পারো? বালা করি পারো না তো অখন শাড়িও ধইয়া দিতায় আমার। ওইটা তুমি আমারে দিছো না, সাবন বালা নায়, অখান কও না কেনে? আসসালামু আলাইকুম। আসসালামু আলাইকুম, আসসালামু আলাইকুম। ইয়া মালিক, বেঁচে থাকো বাবা, বেঁচে থাকো। চান চুজ বিহনে নানি, 22 দিন বাঁচিয়া থাকিও। দেখছো নি রে বা, আর তো ডাটা বালাইয়া, আর তো ডাটা বালাইয়া। ও ভাই, তানরে কতদিন কইছিলাম নি, আমি কুনুবায় বার অইয়া যাইতে, তাইন আমারে দোয়া করতা না। তান হকল দোয়া উল্টা মারে। বন্ধ কর, বন্ধ কর, কই যাইতে হতা কও। তুমি মাতিও না। ও হাসিম, নমাজো যাইরায় নি রে পুত? তা গো ভাই, রে উঠো, আমি জানি তো ফুরতা তারা লইয়া সুমনা তারার বাড়ি গিয়ে সুমনার শাড়ির মাপ আনতাম। ইতা কিতা কস বেটা? শাড়ির আবার মাপ লাগে নি? ওই দেখো ভাই, ইতা অইলো গি আরো যত শাড়ি উঠে, ইস্কার্টর শাড়ি উঠে, ইতার মাপ লাগে, তুমি বুঝতায় না। ও, হুনো তার মা, হাসিমর মা, তুমার বিশাল বান্দিলাও, নাইলে কার পাকনা ধান খাইয়া নানি, আস্তা জমিন পাকাল করবা, দেখে কেসের মামলাত ফাঁসাইবো। এরে, রাগ তুলিও না কইলাম কিন্তু, তুমার উপরে এমনেও আমার মন খারাপ। হ্যাঁ, আমি আবার কিতা করলাম? এরে, তুমি কিচ্ছু করছো না, তো সকালে বাসনপত্র ইতা কে পরিষ্কার করছে, কও চাই? কেনে, কেনে, আমি পরিষ্কার করছি। তো তুমি পরিষ্কার করলে কালা কালা দাগ রইলো কেনে? মাইজি রে গো, রাগ করিও না। বাবায় তো চেষ্টা করছে, জানি পারছইন না, ইনো তান দুষ কিতা গো মাই? আল্লাহ মাবুদ, আইজ পরিষ্কার অইছে না, কাইল অইবো। জি অয় রে বাবা, জি অয় রে। ও বাবা, তুমি এক কাম করো, তুমি চোখ বন্ধ করো, চোখ বন্ধ করলে দেখি যাই তুমারে কিলা লাগে। কিতা? চোখ মুজো, চোখ মুজো। আচ্ছা, আচ্ছা, ওই দেখো চাইন, দেখো চাইন, সেলিনা, আমারে সুন্দর লাগে নি? ওই, ওই, যে সুন্দর লাগে। চোখ মুজার মাঝে একটা নাচ ধরো। ঘরো আছইন দামান্দর ছোট বইন, তাইরে ধইরা আন সখী লাল। দূর অইতে অইতে না, ওর না, খা, তু। দূর যা, দূর যা, তুই সেলিনা, তুই বালা করছে। ই কিতা অবস্থা? কত সুন্দর শান্ত লইয়া, কত সুন্দর লাগছে না। আচ্ছা, প্যান্ট একটা পিন্দি। এ ভাই, এক করি না, প্যান্ট পিন্দি নিবে, হ্যাঁ, জানি না। আমার লগে বেটাগিরি দেখো। এই, তো ফুরি আর হাসিমে যদি বার না হয়, তে আমার নাম রমজান আলী নায়। ও মনাই ভাই, মনাই ভাই, ভাবি, ও মনাই ভাই। ফায়ার! এ রমজান আলী, কিতা অইছে রে? তুমার ফুরির খবর জানো নি? কিতা আমার ফুরির খবর, হাসাই? কিতা অইছে রমজান ভাই? আমার ফুরির কিতা অইছে? কিতা করতাম? চান্স পাইছি, দিলাইতাম ফেসবুক লাগাইয়া, অউ দিলাইলাম। ও রমজান ভাই, কিতা অইছে আমার ফুরির? কিতা অইছে কইরায় নি? তুমার ফুরিরে হাসিমে তফুরে কিডন্যাপ করিলিছে। আমি তাদেরকে ক্রস ফায়ার করি মারমু। কেনে আমার ফুরিরে তারা কিডন্যাপ করতো, খারাপের বাচ্চা, কসাই রমজান আলী। বালা একটা মাতো তুমি বন্ধ করো, অখন আমি জিকাই আমার ফুরির কিতা অইছে। তে জিকা। হাছা করি কও রে বাবা, কুনানো আমার ফুরি গুতারে দেখছো? কুনানো আমার ফুরি থইয়া আইছো? ইয়া আল্লাহ রে সোনা, আমি দেখছি না নি? তফুরে আর হাসিমে তুমার ফুরিরে ধরিয়া টানিয়া ছেছড়াইয়া লইয়া যাইরা। হ্যাঁ? অতা কইলে কিতা আমি মানিলিমু নি? আজকুরে তফুরের বাচ্চা তোরে। দূর হ বাবা, ই বেটা তফুর নায়, রমজান ভাই। হ্যাঁ, না, না। আমি মরি আমার ফুরির চিন্তায়, আমার শিয়ান সক্কল ফুরি কই গেছে। তুমি ই বেটারে টানা হেছড়া লাগাইলায় কেনে? না, না, আমি দেখাইরাম, তফুরে পাইলে অউলা মারলা বলে। অখন কই যাইতাম আমি? ও মনাই ভাই, ইতা বংশং না করিয়া নানি, ভাবিরে লইয়া থানাত যাও, গিয়া মামলা করো। হে, তুই যে উঠিয়া কইলে মামলা করা যাইতাম গি, আমার বেটিরে লইয়া থানাত গিয়া মামলা করিলতাম তার উপরে। তোর মাঝে তোর দোষ আছে, বুঝছস? তুই বেইমানি করস, তুই খারা একটা বেইমান। তুই আইছস মনে হয় পাগল ঠগাত রে। মামলা করার পরে যদি দেখা যায় তারা নিছে না, তুই কেন বানিয়ালি করছস, তাইলে কছাইন কিতা করতাম তোরে? কছাইন, এই। আচ্ছা, তুমি মাতিও না। ও ভাই, ইমানে কও, আল্লাহ তাআলা একজন আছইন। আমার বাচ্চাগুতারে তুমি কোন অবস্থায় দেখিয়া আইছো? না, আমি আর কইতাম না। আমি নিজে কইলাম যে আমি নিজে দেখিয়া আইছি, তারা দুইওগে টানিয়া ছিঁড়িয়া লইয়া যার তোমার ফুড়িরে। তুমি তাইন আরবার আমারে কইরা আল্লাহ তাআলা আজির নাজির। এই, চুপ, দেখছত নি? অখন যেমনে হুনছে আল্লাহ তাআলা আজির নাজির করে কইতে অইবা নি। অখন কথারে ঘুরার, হে উল্টাইলছে। আচ্ছা, তুমি মাতিও না। যাও, তুকানিত বারাও আর হাসিমর বাপরে একটা খবর দেও। অউ যেতা করার করো, আর হাসিম আর তফুর আলী আইলে নে, দুইওগুরে বান্ধিয়া থুই যাই গি। আচ্ছা, এক কাম কর, তুই নানি দৌড় তুলি দেখি আমার টেলিফোনটা বার করি দে। দে, দে। ধরো রে বা, তোমার টেলিফোন লইয়া তুমি থাকো, আমার ফোন আছে, আমি গিয়া ফোন দেই গি। দে, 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 কার ফোন ধরে। অন্য আমার টেলিফোন তো। এই মন্তাজ আলীরে ফোন দে। শালার মন্তাজ আলী। এগুর লম্বর তো অখানো সেভ আছে। মুরগর কল্লা দিয়া। হেই না। অন, অন, তার এখান গটন দিয়া মুরব্বি সেভ করি দিছি। ক্রর, ring, ring. Hello, Montaz নি রে? হ্যাঁ? কেগু? বুঝলাম না, বুঝলাম। সুরাতন কেগু? দে রে বেটি, হাসিমর বাপ অটেন দেও। তুমি হাসিমর বাপ নি? এ চাবাররা, এ বেটি, কে দিতে মারবে? দেখ তো বেটি। দরটা কি বাঁচলাম? কামটা আদায় করি নিছি। এরে, কাজী অফিস গিয়া যখন বিয়া করি দিছি না নি, এই মুহূর্তে আমার বাড়ি যাওয়া ঠিক অইতো না। আমি গিয়া তোমার বাড়িত থাকি। হ্যাঁ? আসলে সুমনা, কিতা অইছে, এই মুহূর্তে নানি তোমারে আমার বাড়িত নেওয়া ঠিক অইতো নায়। কেনে ঠিক অইতো নায়? এখন তো আমি তোমার বউ। না, ইখান ঠিক আছে, আমরা তো একে অন্যরে বিয়া করি লাইছি, কিন্তু এই মুহূর্তে যদি আমি তোমারে আমার বাড়িত নিয়া তুলি, তে মাইনষে কিতা কইবো? মাইনষে কইবো আমি তোমারে বাগাইয়া নিয়া বিয়া করি আমার বাড়িত তুলি লাইছি। হাছা তো, কথা খান তা খারাপ কইছো না। এখন বুঝছো তো? তে তুমি এখন এক কাম করো, তুমি যাওগি তোমার বাড়িত, আর আমি যাইগি আমার বাড়িত। না, না, এখন গেলে কুনবায় যদি আমারে হাসিমর লগে বিয়া দিলাইন, পরে কিতা অইবো? ইখান অবশ্যই ঠিক কইছো। তে কাম করো, আও, তোমারে তোমার বাড়িত আমি দিয়াই। তোমারে দেখিয়া আরলে আব্বায় আর আম্মায় যদি রাগ করইন? কিচ্ছু করার নাই, রাগ করলে রাগ করবা, কিন্তু বিষয়টা তো আমরা অবগত করার দরকার। আমি কিচ্ছু বুঝিয়ার না, তোমার যেখান বালা মনে অর অখান করো, আমার ইতা ডর লাগের। আর ডরাইয়া কিতা করতায়, যেখান অওয়ার তো অইগেছে। হুনো, বুকো সাহস রাখো, আর আমি তো আর আছিউ। আচ্ছা ঠিক আছে, তুমি আমার আম্মারে আর আব্বারে কিলা বুঝাইবায়, ইখান তুমি জানো। ঠিক আছে, আমার উপরে তুমি ভরসা রাখো, আমি তোমার আব্বা আম্মারে গিয়া বুঝাইমু, আর বাড়িত গেলে আমি আমার আম্মা আব্বারেও বুঝানি লাগবো। আর তুমি চিন্তা করিও না, খুব জলদি আমি অনুষ্ঠান করিয়া আমার ঘরো তোমারে বউ হিসাবে তুলিয়া নিমু। আচ্ছা ঠিক আছে, এখন চলো। আয়, আও। ছাড়ি দে রে বা মনাই, আমি তাকে আমার ফুয়াগিটারে মারিস না রে বা। এই, এই, খবরদার, খবরদার, এই। আমি 17 টেকা চাই না, আমার ফুড়ি কই রাখছো, তোমার ও রে ভাই, আন্তাজি আমার, তোমার ফুড়ি কই, আমি কিতা কইতাম, আমি এই শাড়ির মাপ নিতাম। না, না, বার কুনু মাত নাই রে ভাইসাব, গরু ভাইসাব। আগে আমার ফুড়ি বার করি দেন, নাইলে তোরে আজকে জাগাত মার্ডার করি ফেলাই। এ মনাই, আর টাচ করিস না আমার ফুয়ারে, ছাড়িয়া দে, উজ বলুয়ানোর রক্ত বে, গরম অইলে খবর আছে। ও হুনছত নি রে মনাই, বাঁচতে হলে ছাড়তে হবে। জি না, জি না, এর তোমার তো না তো সহজে ছাড়তাম না। তোমার তো না ছাড়ি দিলে আমার ফুড়ি পাইমু কই, এর রে। আগে আমার ফুড়ি তুকাইয়া আইনা দে, বাদে ছাড়মু। এই বেটা, বে বাটন। আমি যদি বান্দা থাকি, তে তোর ফুড়ি পাইমু কিলা? আমরারে ছাড়িয়া দে, আমরা তুকাইয়া আনি। ইতা আমি জানি না রে। বান্দা থাকিয়া কিলা আমার ফুড়ি আইনা দিবার নি। ইতা তুমি তেন জানো, আমি জানার বিষয় নায়। দূর, দূর, কিচ্ছু বুঝে না আল্লাহ। ও ভাবি, তুমি কুনতা মাতো? আমি কিতা মাততাম ইনো? আমার ফুড়ি কই? আমার ফুড়ি আইনা দেও। ও না আম্মা, কিতা অইছে? ও তো কই, ও তো কই থাকি গিয়া গাউরে, চক্কর দিয়া আইছে তোমার ফুড়ি রে বা। হ্যাঁ? আমার মাই দেখে আইছে না বেটি, ও মাই। তুমি কই আছলা রে মাই? তোমার লাগি বাবার জানে কত কান্দন কান্দিছি। এ হারামর বাচ্চা, তোমারে কোন জাগাত বান্ধিয়া রাখছি? এই বেটা, ছুটলো কিলা, রাইলো কিলা, ইতা বাদে আগে আমরার ভাত চালিয়া দে। এখন না, এখন না, আগে ঘটনাটা বুঝি লাই। ও চাচা, মানে তারা ইনো বান্দা কেনে? বাবার রে বাতাই রে, তাইলে হুনো, আমার ফুড়িরে ও হারমানর বাচ্চাইন্তে কিডন্যাপ করছে, আর তুমি নায়ক অইয়া গিয়া আমার ফুড়িরে উদ্ধার করছো, ইতার লাগি গুন্ডা পার্টি, ইতার লাগি বান্ধিয়া রাখছে। চাচা, সুমনারে কেউ কিডন্যাপ করছে না বা। আমি আর সুমনায় কাজী অফিস গিয়া আমরা বিয়া করি লাইছি। ইয়া আল্লাহ রে ভাই, আল্লাহ রে ভাই, ও আল্লাহ রে, আল্লাহ রে, কথার গজব পড়বো তোর উপরে। ও কিতা করলে রে ভাই, ইয়া আল্লাহ রে ভাই, আফজল রে ভাই। ওই, ওই, জলদি ক কারবারির ঘরো কারবারি, মাত জলদি। আমরা তাইর মা বাপ, অখনো বাইচ্চা আছি রে বা। চাচি, আমারে ভুল বুঝিও না রে গো। আসলে হাসিম ভাইরে আর তফুর আলী চাচারে ডরাইয়া নানি, আমরা ই কাম করতে বাধ্য অইছি। এ বেটা, আমারে ডরাইতে কেনে? আমি হিয়াল না কুত্তা রে? ওই, ওই, জলদি ক কারবারির ঘরো কারবারি, মাত জলদি। আসলে আমি যা করছি, ভালার লাগিউ করছি। আম্মা, আব্বা, আমি তারার কুনজর থাকি বাঁচার লাগি তানরে বিয়া করছি। আমারে মাফ করি দিলাও, আর তারে ছাড়ি দেও। আমি বুঝি লাইছি, যেটা অইছে ভালা অইছে। ভাবি, তুমার দামান আর ফুরিরে ঘরো নেও। কথা বুঝালি দাদা, তুমি কুন্তা কইতায় নি? আর তুমি কইতায় কিতা রে বাবা, এ রে? আমরার চলাফিরার মাঝে কিতা একটা ভুল আছে। 17 টেকার কাবিনে বিয়া অইবো কিলা?